Bharat haktorni rajakhor Delhi, o Delhi o hukba khainairokni sakao no chopropjakha salkiya swkang. Tai a chopropjakmano kitingwi hukba khainairok tabuk baksa chaya nwngya choba khlai tongo. Aboni bagwino tabukni kendroni hapang hukba khainairokno jetwi khe seplaiwi tongkha, kwtal kwtal kerong swnamwi tekto phwnangwi tongkha, aborokno chajakya wngwino khorang tisamani bisingo sara Bharat Krishok Sabha. Aboni bagwino tini Agartalani Banogo Sriti Bhavan melar math ni simi Songjukto Kisan Morcha ni bwkhaktwi Delhi o choba khlai tongnai hukba khainairokno police bupre sapre khaimani patimungno chajakya wngwi kaisa khadumani himbotok khlai laikha. Ulo Paradise Chowmuhani o thangwi borokni kaisa koklam panda bo songchakha. Koklam pandani bisingtwi borok bwskangni tai hukba khainairokni sakao bwswk chaya khajagwi tongkha. Aborokno twi cherjaknai hinwi sai khwnarkha Sara Bharat Krishok Sabhani haste kasku Pabitra Kor. এই সংগ্রাম, এই আন্দোলন, ইনকিলাব জিন্দাবাদ। এই সংযুক্ত কিষাণ মোর্চা দিচ্ছে ডাক। সংযুক্ত কিষাণ মোর্চার আহ্বানে আজকের মিছিলে দলে দলে যোগ দিন। দিল্লিতে এবং নয়ডাতে, হরিয়ানা এবং উত্তরপ্রদেশের নয়ডার কৃষকরা যে আন্দোলন, তারা দিল্লি অভিযান শুরু করেছিল, অভিযানের উপরে পুলিশ বর্বরোচিত আক্রমণ করে এখন পর্যন্ত নয়ডার 125 জনের উপরে কৃষককে জেলবন্দি করে রেখেছে আজকে 7 দিন। এই উপলক্ষে পাঞ্জাবের একজন কৃষক জগদীশ সিং দিলওয়ার, তিনি আমরণ অনশনে বসেছেন। আজকে প্রায় 25 দিনের উপরে হয়েছে এবং ওনার জীবনও সংশয়। তাই সংযুক্ত কিষাণ মোর্চা এই আন্দোলনে সংহতি জানিয়ে গোটা দেশে এই প্রতিবাদ সংগঠিত করছে। তাই আমরা আজকে ত্রিপুরার আগরতলায় এই প্রতিবাদ কর্মসূচি আমরা পরিপালন করছি। আমরা মিছিল করে গিয়ে প্যারাডাইসে একটি সভায় মিলিত হব, আমাদের আলোচনা। কিসের ভিত্তিতে এই আন্দোলন চলছে দিল্লি? ওই যে দিল্লি এবং নয়ডার সীমান্তে যে কৃষকদের উপর যে বর্বরোচিত আক্রমণ এবং একটি কৃষি নতুন বাণিজ্য আইন তৈরি করছে, এটা আগের কৃষি আইনের মতোই। তাই এটা আমরা কপি পোড়াবো প্যারাডাইস চৌমুহনী মিটিংয়ের পরে। এই প্রতিবাদ কর্মসূচি আমাদের আছে দিল্লির কৃষকদের উপর আক্রমণের প্রতিবাদে।